ސޯޝަލް މީޑިއާގެ އެކިއެކި ވަސީލަތްތަކުން އަޅުގަނޑުމެންނަށް ލިބޭ އެންމެ ބޮޑު އެއް ފައިދާއަކީ، ބައެއް އަޅުކަންތައް ކުރުމަށް ފަސޭހަވެގެން ދިޔުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މައްޗަށް ވާޖިބުކޮށްފައިވާ ބައެއް އަޅުކަންތައް ސޯޝަލް މީޑިއާގެ ސަބަބުން ފަސޭހަވެގެން އެބަދޭ. އެގޮތުން ރަޙިމުގެ ގުޅުން ދެމެހެއްޓުމަކީ މިފަދަ އެންމެ މުހިއްމު އެއް އަޅުކަން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފައިވާ ކަމެއް އެއީ، އަޅުގަނޑުމެންގެ ރަޙިމުގެ ގުޅުން ދެމެހެއްޓުން، ރަޙިމުގެ ގުޅުންތައް ވަރުގަދަ ކުރުން، ގާތްތިމާގެ މީހުންގެ ދެމެދުގަ އޮންނަ ގުޅުންތައް ވަރުގަދަ ކުރުން. އަދި ސޯޝަލް މީޑިއާގެ އެކިއެކި ވަސީލަތްތައް، މިސާލަކަށް ފޭސްބުކް ނުވަތަ ޓުވިޓާ ނުވަތަ އެހެންވެސް ވަސީލަތްތައް ބޭނުންކޮށްގެން، އަޅުގަނޑުމެންނަށް މިއަދު މިވަނީ ގާތްތިމާގެ މީހުން ކިތަންމެ ދުރުގަ ތިބި ކަމުގަ ވިޔަސް، އެމީހުންނާ ގުޅުން ވަރުގަދަކޮށްލެވޭ މަގު ތަނަވަސްވެފަ. އެމީހުން ކުރާ ޕޯސްޓަކަށް ކޮމެންޓް ކޮށްލައިގެން، ނުވަތަ އެމީހުންނަށް މެސެޖެއް ފޮނުވާލައިގެން، ދޭދޭ މީހުންގެ ދެމެދުގަ މިއޮންނަ ގުޅުންތައް ރަނގަޅުކޮށްދެވޭ. ހަމަ އެފަދައިން ރަޙުމަތްތެރިން އެއްބަޔަކު އަނެއްބަޔަކާ ދެމެދު އޮންނަ ގުޅުންތައްވެސް ހަމަ މިގޮތަށް ރަނގަޅުވެގެން އެބަދޭ. މީގެ އިތުރުން ހެޔޮކަންކަމުގަ ނުވަތަ ހެޔޮކަންކަމުގެ އެކިއެކި މަޝްރޫޢުތައް ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށް ގޮވާލުމުގަ އެއްބަޔަކު އަނެއްބަޔަކާ ތަޢާވުނުކޮށް، ކޯޕަރޭޓްކޮށް، އެހީތެރިވެދީ އުޅުމަށްވެސް ސޯޝަލް މީޑިއާގެ މި ވަސީލަތްތައް މިވަނީ ވަރަށް ބޮޑު ރޯލެއް އަދާކޮށްދީފަ. ކިތަންމެ ދުރުގަ ތިބި ބައެއްކަމުގަ ވިޔަސް، އެއް ޕްރޮޖެކްޓެއް ނުވަތަ އެއް މަޝްރޫޢެއް ހިންގުމަށްޓަކާ ދުރުދުރުގަ ތިބި އަޚުންނަށް ސޯޝަލް މީޑިއާގެ އެކިއެކި ވަސީލަތްތައް ބޭނުންކޮށްގެން އެއްބާރުލުން ދީ ނުވަތަ އެހީވުމުގެ ފުރުސަތު މިވަނީ ހުޅުވާލައިފަ. އެހެންކަމުން މިފަދަ ކަންތައްތައް ކުރުމަށް ސޯޝަލް މީޑިއާގެ ދައުރު ވަރަށް ބޮޑު. ހަމަ އެފަދައިން ސޯޝަލް މީޑިއާއިން ލިބޭ އަނެއް ފައިދާއަކީ، ފައިދާހުރި ކަންކަން ފެތުރުމަށް ފަސޭހަވެގެން ދިޔުން. ޢިލްމު ފެތުރުން ނުވަތަ ފޯރުކޮށްދޭން ބޭނުންވާ ނަސޭހަތެއް ނުވަތަ ހަނދާންކޮށްދިނުންތައް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުގެ އެކިއެކި ކަންކަމާމެދު މީސްތަކުންގެ މެދުގަ ހޭލުންތެރިކަން އިތުރުކުރުމަށް ފަސޭހަވެގެން ދިޔުން. އަދި އެފަދަ ކަންތައްތައް ކިތަންމެ ދުރުގަ ތިބި ބައެއްކަމުގަ ވިޔަސް، ކުޑަ ވަގުތުކޮޅު ތެރޭގަ އެމީހުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމުގެ ފަސޭހަ. އަދި ކުރީގަ ނަމަ އިޢުލާން ކޮށްގެން ފާރުގަ މަގުމަތީގަ އިޢުލާންތައް ހިއްޕާ ނުވަތަ މިސްކިތުން މީހުން ފައިބާއިރު ކަރުދާސްކޮޅުގަ ލިޔެ ޕްރިންޓުކޮށް މީހުންނަށް ބަހާ ހެދިކަމުގަ ވިޔަސް، މިޒަމާނުގަ ދީނީ ދަރުހެއް އޮތަސް ނުވަތަ އެހެން ދީނީ ޕްރޮގްރާމެއް އޮތަސް، އެފަދަ ކަންކަމުގެ މަޢުލޫމާތު ފޭސްބުކުން ނުވަތަ ވައިބާ ގުރޫޕެއްގަ ނުވަތަ ޓުވިޓާ ބޭނުންކޮށްގެން ވަރަށް ފަސޭހައިން އެހެން މީހުންނަށް ފޯރުކޮށްދެވޭ. އެ މަޢުލޫމާތު އެހެން މީހުންނަށް ދެވޭ. ހަމަ އެފަދައިން ސޯޝަލް މީޑިއާއިން ލިބޭ އަނެއް ފައިދާއަކީ، ފައިދާހުރި ޢިލްމު އުނގެނުމަށް ނުވަތަ މުހިއްމު މަޢުލޫމާތުތައް ހޯދަން ބޭނުންވާ މުހިއްމު މަޢުލޫމާތުތައް ހޯދުމަށް ފަސޭހަވެގެން ދިޔުން. މުޖްތަމަޢުގަ އުޅޭ ޢިލްމުގެ އަހުލުވެރިން ނުވަތަ ޝޭޚުން އެބޭފުޅުންގެ ޢިލްމު، އެބޭފުޅުންނަށް ލިބިފައިވާ ޢިލްމު ފެތުރުމަށް ބޭނުންކުރާ ވަސީލަތެއް ސޯޝަލް މީޑިއާގެ އެކިއެކި ސައިޓުތަކަކީ. ހަމަ އެގޮތުން ފޭސްބުކް ޕޭޖްތަކާ، ޓުވިޓާޔާ، ޔޫޓިއުބާ އަދިވެސް މިފަދަ ވަސީލަތްތަކުން އެބޭފުޅުންނަށް ލިބިފައިވާ ޢިލްމު ފެތުރުމަށް އެބޭފުޅުން ވަރަށް ބުރަ މަސައްކަތެއް ކުރައްވާ. މިސާލަކަށް އެފަދަ ބޭފުޅަކު ރެކޯޑްކޮށް ޔޫޓިއުބަށް ލާފައިވާ ވީޑިއޯއެއް ނުވަތަ ފޭސްބުކަށް ލާފައިވާ ވީޑިއޯއެއް އަޅުގަނޑުމެންނަށް ބަލާލެވޭ ވަރަށް ފަސޭހައިން މިފަދަ ވަސީލަތްތައް ބޭނުންކޮށްގެން. އެހެންކަމުން އެ ބޭފުޅާ ނުވަތަ އެ ޝޭޚް އެ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދޭ މަޢުލޫމާތުތައް ނުވަތަ އަންގާދޭ ޢިލްމު، ދަސްކޮށްދޭ ޢިލްމު އަޅުގަނޑުމެންނަށް ޙާޞިލުކުރަން ވަރަށް ފަސޭހަވެގެންދޭ. ކުރީގަ ނަމަ މިސްކިތަކަށް ގޮސްގެން ނުވަތަ ޝޭޚު ކާރިއަށް ގޮސްގެން އެފަދަ މަޢުލޫމާތެއް ހޯދި ކަމުގަ ވިޔަސް، މިޒަމާނުގަ އަޅުގަނޑުމެން އަމިއްލަ ގޭގަ ހުރެގެން، ގޭގަ އަރާމުގަ އިނދެގެން މިފަދަ މަޢުލޫމާތުތައް ޙާޞިލް ކުރެވޭ ކަމީ، އަޅުގަނޑުމެންނަށް ލިބިފައިވާ މި ބޮޑު ނިޢުމަތަށް ޝުކުރު އަދާކުރަން ޖެހޭވަރު ކަމެއް. ހަމަ އެފަދައިން ދިމާވާ އެކި ކަންކަމުގަ އުފެދޭ ދީނީ ސުވާލުތަކުގެ ޖަވާބު ހޯދުމަށް ޝޭޚުންނާ ބައްދަލުކުރުމުގެ ބަދަލުގަ ނުވަތަ ފޯނުން ގުޅައިގެން ބައްދަލުކުރުމުގެ ބަދަލުގަ މެސެޖެއް ކޮށްގެން ސޯޝަލް މީޑިއާގެ ޒަރީޢާއިން އަޅުގަނޑުމެންނަށް އެ ޝޭޚުންނާ ވަރަށް ފަސޭހައިން ކޮންޓެކްޓް ކުރެވޭ. އަދި މިއީ ސޯޝަލް މީޑިއާ ސަބަބުން އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑެތި ފައިދާތަކެއް. އެހެން ނަމަވެސް، މިއީ ނުބައިކޮށް ބޭނުންކޮށްފި ކަމުގަ ވާނަމަ، ހަމަ އޭގެ ގެއްލުންތައް ވެސް އެހާ ބޮޑު އެއްޗެއް. ބަދިގޭގަ ފިޔާކޮށަން ގެންގުޅޭ ވަޅިއަކުން އެލިބޭ ފައިދާގެ އިތުރުން، ހަމަ އެވަޅި ބޭނުންކޮށްގެން މީހަކު މަރާވެސް ލެވިދާނެ. އެގޮތަށް މީހަކު މެރުމަށް އެވަޅި ބޭނުންކުރުމަކީ، އެ ވަޅި އޭގެ ޒާތުގަ ގޯސްވުމުގެ ސަބަބެއް ނޫން. އެހެން ނަމަވެސް، އެ ވަޅި ބޭނުންކުރާ ގޮތުގެ ސަބަބުން އެ ވަޅިއަކީ ތިމާއަށް ލިބިފައިވާ ނިޢުމަތެއް ނުވަތަ ތިމާއަށް ލިބިފައިވާ މުޞީބާތެއްކަން އަންގައިދެނީ. ހަމަ އެފަދައިން ސޯޝަލް މީޑިއާ ބޭނުންކުރާ ގޮތުން އެއީ މުޞީބާތެއް ނުވަތަ އެއީ ނިޢުމަތެއްކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ. އަޅުގަނޑުމެންގެ މީހަކު ސޯޝަލް މީޑިއާ ރަނގަޅު ގޮތުގަ ބޭނުންކުރާ ކަމުގަ ވާނަމަ އެއީ އަޅުގަނޑުމެންނަށް ނުވަތަ އެމީހަކަށް ލިބިފައިވާ ވަރަށް ބޮޑު ނިޢުމަތެއް. ހަމަ އެގޮތަށް ނުބައިކޮށް ނުވަތަ ނުބައިކަންކަން ކުރުމަށް އެ ނިޢުމަތް ބޭނުންކުރާ ކަމުގަ ވާނަމަ އެއީ ހަގީގަތުގަ އެމީހަކަށް ކުރިމަތިވެފައިވާ ބޮޑު މުޞީބާތެއް، ނިޢުމަތެއް ނޫން.